তুই হন? আঁই মোস্তাক, তুই হন? আঁই টডি। হন টডি? জিন টডি। ও আমার জিন টডি বলে। ও বাজি, আঁই ইতারে কিছু ন গরি, তাইলে ইন্দি মরিগা গেগই। ও মা, মা রে, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। এক্কানা হানা ফানি কিছু হাইয়ন না? ন কা হাইতাম, অবশ্যই হাই। আঁই ও মা বাইরে যাইদ্দে। বাইরে যাইবার আগে চিন্তা গইজ্জি দে আম্মারে এক্কানা চাই যাই, আম্মা হানা ফানি হাইয়ে না ন হা। খুব ভালা গইজ্জো। ইয়া চা অইয়ে নে, চা অইলে যা। যাইয়েনে তোর বন্ধু শুক্কুর অইতে নুর ইসলামরে লই পারা বেড়াই আইয়ো গই। ইয়া তো যাইয়ুম মা। কিন্তু অনে এক্কান খুব ভালা হাম গইজ্জন। আঁই তো এনো অনরে লই গর্ববোধ গইত্তাম। ইয়া আঁর বুক ইয়ান এত্তর অই গিয়ে গই। আম্মা আগে মাইনষর উপহার গইত্তো গইত্তো। ইয়া অসহায় জিন উগ্গুয়ারে ফইজ্জন্ত আশ্রয় দি ফেলাইয়ে দে ন না। তারপরে? আঁর যে মা জিনরে সাহায্য গইজ্জে, আঁই এ মার ফোয়া ন না, আঁই কেনে জিনরে সাহায্য ন গরিয়েনে থাইত ফাইজ্জুম? আঁই ও মা এক্কান সিদ্ধান্ত লই ফেলাই। কি সিদ্ধান্ত লইয়ন দে, ইয়ান হই ফেলন। আঁই যেহেতু আমার রাতিয়া হাজ হাম শেষ গরি আইস্তে আইস্তে দেরি অই যাগই, অনরা বেগ্গুন 1টা 2টা ফইজ্জন্ত বই থাহন আঁল্লাই বুলি। অনে এই বয়সে 1টা 2টা ফইজ্জন্ত বই থাহন ইয়ান যেত্তে আঁত্তু মনত ফরে আঁর হইলজা ছিরি যাগই। এত্তাই ন ফারি ও মা। এত্তাই ন ফারি দে আঁই হনিমিক্কে ন যাইয়েনে গুরা দিন আম্মার সামনে বই থাহি। বউত দুঃখ প্রকাশ অই গিয়ে গই। ইয়া আসল ঘটনাত আই যন। অনরা বেগ্গুনর টেনশন দূর গরিবাল্লাই আঁই উগ্গুয়া সিদ্ধান্ত লই ফেলাই ও মা। ইয়ান অইলদে টড্ডিরে আঁই আজিত্তুন আঁর লগে লগে রাইক্কুম। আঁই যেন্ডে যেন্ডে যাইয়ুম, ইতেও আঁর লগে লগে যাইবো। তইলে আঁই আইস্তে দেরি অইলে অনরাও টেনশন মুক্ত থাকিবেন। ইতেও আঁর লগে লগে থাকিয়েনে হাজ হর্ম শিখি ফেলাইবো, প্রতিষ্ঠিত অই যাইত গইত ফারিবো। সিদ্ধান্ত ইয়ান যিয়ত্তুন লইয়ন, ইন্দি আবার ত গরিয়েনে রাখি দে। হনো দরকার নাই টড্ডিরে লইয়েনে বিঁ বিঁ গরন। অ জাগাত কু জাগাত যাবি ইতারে লইয়েনে, তারপরে ইতার ফিছে ফিছে জিন আরো 10টা আঁর বাড়িত লইয়েনে চলি আবি। জিনর সর্দারি দায়িত্ব যেন তুই এড়ে খবরদার লাট্টো, এই ধরনর হাজ হারবার যদি তুই গরস এরি, একবারে মুশকিল অই যাইবো গই। ন বুইজতে লাইগ্গুন দে মা। আঁর হনো কিচ্ছু অইতো ন, ইতে আঁর লগে থাইলে অনরা একবারে টেনশন ফ্রি থাকিবেন দে। আর ইতে প্রতিষ্ঠিত অই যাইবো গই তো। না, না, আঁই তোর চিন্তা ন গরির, আঁই টড্ডির চিন্তা গরির দে। ইতে তোর লগে আঁডিলে কিছু অন থাইলে ইতে অইত ফাইত্তো ন। আর তোত্তে ইতারে প্রতিষ্ঠিত গরি দনর হনো দরকার নাই। ইতে নিজর রাস্তা নিজে তোয়াই লইবো, তোত্তে চিন্তা গরন ফইত্তো ন। আর লাট্টো, আঁই তোরে এক্কান হতা হই দির। ইতার হতা যদি শুক্কুর নুর ইসলামে জানে এরি, মুশকিল অই যাইবো গই। আঁই তোরে ফল হইয়েনে ফলহানাত ফাডাই দিয়ুম, নইলে ঘরত চাইরগান শিয়ল দিয়েনে তোরে বাঁধি রাইক্কুম। ফোয়া জাগার ব্যবসাত জিন লই নাইতো বই লইয়ে দে, শতানর শতান হরি, জিনরে শতানে ফাইয়ে দে। দাদি, মোস্তাক আঙ্কেল আইস্যে, জানালা তোয়ার দে। আসসালামু আলাইকুম আম্মা। বাবু, ভালা আছো? তুই বই দেখছো? ই চলি যার গই দেরি হনো ডইল্যা ওরা। ওয়ালাইকুম সালাম। ও ফুত, কম আছস না, তোর তো একবারে দেখা সাক্ষাৎ নাই। ও, মুখ এক্কান ইল্লে ডাকাইতর ডইল্যা বাঁধি কা রাইক্কস, মুখ দেহাস না। না, না, আম্মা, মুখ বাজি খুলিত ফাইতাম ন। পুলিশর জ্বালা, হন ডইল্যা বাড়ি ঘরে ঢুকিত ন ফারি। ইতাল্লাই মুখ বাঁধি রাইখতে রাইখতে ইয়া অভ্যাস অই গেই। তো। আরে, মা, মা, মা। তোরার এই জাগা জমিন লইয়েনে কেস হামারি এগিন বৈঠক টৈঠক বইয়েনে শেষ গরি ফেলাছো না মানুষজন ডাকিয়েনে? খালি কদিন পর পর উনিদি পুলিশ আইস্যে, তারপরে আবার উনিদি তুই ইতারর ছাদত্তুন ইতারর ছাদত ফাল দিয়স, আবার ইতারর ছাদত্তুন নাইক্কলর ডলে ধরি ফরত ফাল দিয়স। এগিন উনিদি বয়স তো হম ন অর, এগিন বেক সমাধান গরি ফেলাছো না? কিত্তাম আম্মা, এ ফুরকাইন্যে আঁর জীবনগান একবারে বরবাদ গরি দিল দে, ভুয়া কেস এক্কান দিয়েনে। বিছানার বালুশ গোডা আরাম গরি ফেলি আঁরিতে। ওরা মুগলি, তোরে হইলাম দে জাগা ইয়ান আঁর হাছে বেচি ফেলা। ফুরকাইন্যে তো এক ঠেঙর উঅর হারা, তুই এনে যত ডিস্টার্ব বেক গরর। ওরা বাবা, হতা হইলে দিন ইয়ান, বদ্দিনে বিড়া কেন আঁই বেচুম, বদ্দিনে বিড়া বেচি যাইয়ুম হড়ে? ওরা আম্মা, ইতা হতা হইলে দিন হইলে, আর ফুরকাইন্যর হতা হদ্দে, ফুরকাইন্যে বেচি তাইলে তো ইতা বাদশা অই যাইবো গই। ইয়ান কি ইতার বদ্দিনে বিড়া না, ইয়ান আঁর বদ্দিনে বিড়া। ইতা দখল গরিয়েনে লই বই থাইক্যে দে বেআইনি ভাবে। আরে কেস এক্কান দিলে কি ইয়ানর লগে? লাট্টা, নুর ইসলাম নতুন তোর শুক্কুর বাবু গেটর বাইরে হারাই লইছে। তুই গেট আউট। ওরা মুগলি, ঘুরি ফিরি জাগা ইন বেচি ফেলাই আঁর হাছে আবি, আঁই হইত ফারি ভালা মতো। সমস্যা নাই, এত্তও আঁই কিন্নুম জাগা ইয়েন। আইসো না দোস্ত তুই। যাইর গই মা। আরে অ ফুত, ব, এক্কানা চা দিতাম হই তোরে। না না ডম্মা, আঁই চা টা হাইতাম ন। কিয়া অ ফুত, এক্কান চা হাস না, চা অইলে হা, হ্যাঁ? ডম্মা, আঁই আইস্যি যে এক্কানা অনর লয় দরহারি হতা হইবাল্লাই বুলি। আচ্ছা, হস না। ডম্মা, আঁরার বেগ্গুনরে পারিবারিক ভাবে আঁরা বিয়া শাদি গরাইবার চিন্তা ভাবনা গইজ্যি। এত কি লম্বা চওড়া ন গরির, বুইজ্জন না? শুক্রবার দিন অনরা বেগ্গুন যাই আকদগান গরাই তুলি এনে লই চলি আইবেন। আঁই তো বাজি যাই ন ফারির, পুলিশর জ্বালা। অনরাত্তে বেক কিছু গরন ফরিবো। তো বাদশা বাদারে বেক কিছু হই রাইক্যি আঁই। অনরা যাই দোয়া হাইর গরি এনে লগে লই চলি আইবেন বউ, এই দূরিল হতা। তুই চিন্তা ন গরিস ফুত, বেক কিছু অই যাইবো। ইবা কিয়র সাইরেন বাজেদ্দে? ও বাজি ডম্মা, পুলিশর গাড়ি আই গিয়ে, আঁরে তো ইতে ইজ্জত মালার। হন্দি লইতাম, হন্দি লইতাম, আরে মা। এই, এল্লা কুদাকুদি ন গরিস অ ফুত, দুখ পাবি, আস্তে ধীরে যা। উলালা। চা তো, শান্তি মতো হতা হইতে ফারির, আচ্ছা। তুই হন? আঁই মোস্তাক, তুই হন? আঁই টডি। হন টডি? জিন টডি। ও আমারে জিন টডি বলে। ও বাবাজি, আঁই ইতারে কিছু ন গরি, ইতার ইন্দি মরি থাকে গো। কিয়র সাইরেন বাজেদ্দে? ওরা ইস্কু পুলিশ আইস্যে ফাল্লা, আঁই বারান্দাত যাই। চল। ওরা ইস্কু পুলিশ অলা তো মুস্তাক আঙ্কেলর ঘরত ঢুইক্কে দে নে। মুস্তাক আঙ্কেলরে তোয়াদ্দে ফাল্লা। মুস্তাক আঙ্কেল তো আঁরার ঘরত বইয়েনে দাদির লয় কিস্তি গার। তুই মুস্তাক মামু চিন্তা গরর দে না। আগে দি ঘরত ডরাইল্লে যিবা আছে, ইবারে তোয়াইয়েনে বাইর গর। চা, মরিয়েনে হনো হনি মিক্কে ফরি, ডর অইল ইয়ান। এনে ঠিক তো ইতারে বউতক্ষণ ধরিয়েনে ন দেখির। চল ইতারে তোয়াই বাইর গরি। এ টডি, হড়ে রে তুই? টডি। টডি, হড়ে রে তুই? ও বউ টুনকুনি, বালকনির সামনে এগুন হন ফরি রইয়ে দে? হন ন চিনর? টডি অদ্দে মুস্তাক আঙ্কেলর। ইতারা এইল্লা উগ্গা আর উগ্গা ফরি রইয়ে। দাদি, ও দাদি, ও মা, জলদি আইয়ো। ইন্দি কি অইয়ে চাই যাও। কি অইয়ে দে ভাইয়া? ও মা, মারে। নানি, ঘটনা তো হারাফ অই গিয়ে গই। বালকনির সামনে লাশ দুয়া ফরি থাইক্যে, আঁরা তো ফাল্লা ফাঁসি যাইয়ুম গই মার্ডার কেসত। তোরা কি হইতা লাইক্কো? আঁরে চাইতো দে। ফুত ফুত তো নিউজ টানি দেখি দি দুনুয়ে। ও মা, ও মা, পুলিশর সাইরেন উনিয়েনে আঁই মনে গইজ্যি ইতে বার মিক্কে কুদিয়েনে দুর দি গিয়ে গই। এডে আই ফরি রইয়ে দে তা হইতো ন ফারি। দাদি, ইয়া কেন গইত্তাম? এক কাম গর, তোরা দুনুজনে মিলিয়েনে আগে টড্ডিরে সরাই ফেলো, তারপরে ইতার ঔষধ আনি। দাদি, আগদি আঁই মুস্তাক আঙ্কেলরে সরাই ফেলি, আর ইস্কু তুই টড্ডিরে সরা, তারপরে চাই কি গরন যা। আমা, ইতে তো বার আই ন ফারির। মাইত্তে মাইত্তে এক গ্লাস ফানি শেষ অই গিয়ে গই, তঅ ন উডের নানি মুস্তাক মামু। মামু, মুস্তাক মামু, উডো না, নইলে সর্দি লাই যাইবো দে। সর দুনাই, now my turn. ধুর, ওডি ফলে গেছ না কেন? জুতা এক্কান কার মুখর উদ্দুরে লইক্কস? উইট্টস না ফুত, আর এক্কানা ফানি আইসা ফেলে। ইন্দি এক গ্লাস ফানি দি যা তো। ও বাজির আম্মা, পুলিশর সাইরেন উনিয়েনে বেয়াশ অই ন যাই। আত্তাল আত্তা আঁই ফাল্লার বন জঙ্গলে লুকি থাইতে পুলিশর ডরে আঁর উঅর জিনে ভর গইজ্যে। অনর ইয়ত্তুন যেত্তে উড়িয়েনে দুর দি আঁই অনর আলহনির নিচে যাইয়েনে লুক্কি। এডে আত্তাল এক্কে দার মিক্কে ফিন্ডিলে জিন উগ্গা চাই থাইক্যে। ফরে আঁই ইয়েন দেখিয়েনে লগে লগে বেয়াশ অই গেইয়ি। আঁই এক কাম গরি ডম্মা। এত্তুন ডাইরেক্ট যাইয়ুম দে হুজুরর হাছে, হুজুররে হইয়ুম দে আঁরে এক্কানা গম মতো ঝারি দো। আঁর জিন সোয়ার অইয়ে ফাল্লার। আঁই তইলে আই। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ফুয়া গো এই। তোরে এক্কা শান্তিও ন ফাত্তে। আর টড্ডিরে তো দেইক্যে দেইক্যে না, হ্যাঁ? টড্ডিরে ডাক্কি বলে হইয়ো। টুনকুনি, রুগী উগ্গা বিদায় অইয়ে, চল আর উগ্গার ঔষধ আনি। নানি, যাই আঁরা।